สวัสดีครับ ต้นกับกรบ้านดงหมากไฟครับพี่น้องครับ สำหรับมื้อนี้เนาะ สิพาพ่อแม่พี่น้องครับ ไปหาไต่จิ้งหรีดเด้อครับ แต่ว่าอันนี้บ่าวต้นบ่าวกรมาแต่ไปหาเลาะหน่อไม้ไฟเนาะครับเนาะ เขาเจ้าก็กำลังเผาอยู่พี่น้อง มันขึ้นนำบ่ทัน ลางหม่องเพิ่นเผาก็มีคนเก็บไปแล้ว แต่ว่ามันก็เพิ่นบ่ได้เผาหลายนะพี่น้อง กอสองกอจังซี้เนาะ มันก็ห้อยเก็บไปสองสามยอด ทางนี้เพิ่นบ่ค่อยเผานะพี่น้อง บ่ทันได้เผา บ่จักดอก เพราะว่าน้ำบ่ทันได้ลดเนาะ ก็เลย อัน มาพ้อป่าอิหยังก็ล่ะ ต้นตาลนะพี่น้อง ระวังมือเด้ออ้าย เดี๋ยวไปแก่จิ้งหรีดมาแลงครับ จั่งมาคุบจิ้งหรีดนำกันเนาะ อุปกรณ์แก่ก้านตาลเฮา พอดีติดมีดมานำครับ ก็เลยได้อันก้านตาล เราจะไปแก่มาแลงพอดี ไป เดี๋ยวจั่งค่อยไปรับชมมาแลงอีกเทื่อหนึ่งเนาะ เดี๋ยวเก็บก้านตาลก่อนครับ เอาครับพี่น้องครับ ได้เวลาลงมาท่งนาแล้วเด้อครับ มาลองไต่เบิ่งคืนแรกเด้อครับ ของปีนะครับเนาะ บ่ฮู้ว่าจิ้งหรีดเพิ่นออกบ่มื้อนี้ครับ อากาศทรงสิเย็นๆ นี่ครับ แต่มื้อที่อากาศร้อนอ้าวๆ นี่ก็บ่าวต้นบ่าวกรก็บ่สำบายพี่น้อง ก็เลยบ่ได้ออกมา เรียกว่าแกวกเลย เจ้าเคลียร์เฟี้ยงบ่อ้าย ไม่เขาเคลียร์เฟี้ยงบ่ เออ อันเฟี้ยงฟางเต็มเลย เอาเขาเจ้าอัดฟาง แม่น นั่นเต็มเลยนี่ น่ะ บ่อัดกะซ่างเขา เขาหาจิ้งหรีด เดี๋ยวมาเบิ่งนำกันพี่น้อง เคลียร์เพิ่นสิขึ้นบ่ เมื่อกี้ขับรถผ่านมาก็เห็นเขาเจ้าหาไปแล้วครับคนหนึ่ง แต่ว่าบ่ได้จอดถามเพิ่นว่าเพิ่นได้บ่อะไรนะ แม่นขึ้นจักตัว บ่ขึ้นจักตัว เอาเคลียร์เบิ่งก่อน เบิ่งไฮ่ใหม่ก่อนก็ได้ เห็นขึ้นจักตัวก่อน แต่มันก็ฮ้องอยู่เด้แหละเนาะอ้ายเนาะ อาจารย์ ฮะ อากาศมันไม่ค่อยร้อนเท่าไหร่ ใช่ อากาศมัน นั่นๆๆๆ ก่อน นี่ๆ ๆ อ๋อ โอ้ โดดมาทีเดียว เป็นขี้หน้าอยู่ตรงนี้ กินได้เดียว นั่นแหละ เข้าข้างนั่นแหละ นั่นน่ะ นั่น นี่แมวอยู่ข้างหลัง เข้าข้างทางเราบ่เห็นดอก เข้าข้างกันเตี้ยเหรอ เข้าข้างกันเตี้ยแล้ว เอาต้นไม้หลบ แมวจับนาน บ่ได้จับโดน สายตาฝ้าฟางบ่อ้าย ออกแม่ไว้อย่างดีว่าสิมาไต่ พอได้ไปแกงใส่อันหน่อไม้ส้มมื้ออื่นเช้าเพิ่นว่า จะได้แกงมันล่ะพี่น้อง บ่ทันได้ออกมาไต่อยู่ มันก็ฮ้องอยู่เด้อ้าย คือบ่ขึ้นเนาะ เออ มันขึ้น ลองอยู่เนาะ อากาศบ่ฮ้อนบ่ ตัวเล็กๆ ก็ไม่เห็นนะ เงียบ เงียบกิ๊บ โอ้ย ปกติกวาดป่ามันขึ้นเต็มเลยตัวเล็ก เออ ตัวนั้นๆ อ้าย ตัวดำๆ ตัวดำ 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 เออ นี่จับง่ายดีนี่ สีดำจับง่าย สองตัว สองตัวผ่านไป กวาดจนล้า มันปีที่แล้วเนาะ ฟดลง ฟดลง ลง ลงขึ้นอยู่ จิ้งหรีดบักหลายพี่น้อง ปีที่แล้วแม่ กวาดกวาดไปนี่ ฟดลง ลง ลง ลงขึ้นเลย นี่อ้ายตัวหนึ่งอ้าย ไหน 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 นี่ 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 นั่นๆ โดดละ โอ้ โอ้ ตัวใหญ่อยู่เด้ล่ะ ตัวใหญ่ แต่ว่าเพิ่นหังบ่ค่อยขึ้น เพิ่นยากขึ้น ขี้หน้า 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 ปึ๊บ ได้แต่คือตัวแรกมาอ้าย โดดเข้ากลางทาง พ้อบ่ เฮ้ย อุ้ย พี่อ้าย อุ้ย บักหลายตัวเลย ว่าแล้ว ว่าแล้ว ชัดเลย นี่ นี่ นี่ดิ ดำขี้หมีกันนี่ เออ ตัวอ้วน เออ นี่ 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 นั่นตัวหนึ่ง นั่นตัวหนึ่ง โอ้โห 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 ตรงตัว ตรงตัว นี่ตัวหนึ่ง พี่ตา เดี๋ยว เช็ค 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 เช็คก่อน กดก่อน กดก่อน หอย หอย หอยขม ใส่หอยไง่นะ ก็มีหอยไง่ นั่น ดุนั่น มีหอยไง่พี่น้อง หอยไง่ โอ้ย ตายแล้วไปนี่ เรียบร้อยแล้ว เรียบร้อย อากาศเย็นครับพี่น้อง จิ้งหรีดบ่ค่อยออก เพิ่นฮ้องอยู่แต่เพิ่นบ่ขึ้นมาครับ ย่างโจนว่าละเดี๋ยวนี้ เบิ่งจิ้งหรีดต้องหันได้ห้าตัวขอรออยู่ ต้องรออากาศมื้ออบอ้าวพุ้นเนาะ จั่งค่อยสิมาเลาะเบิ่งใหม่ แต่ว่าก็สิลองกวดๆเบิ่งอีกอยู่ดอกครับ ว่าสิขึ้นอีกบ่ ยายมานี่ตัวหนึ่งละอ้าย นั่นเห็นบ่ ปึ๊บ ปึ๊บ ได้ ได้ ได้อยู่บ่ ได้ ได้ กินได้ พี่นายเพิ่นโดดดี หกตัว หกตัวเดียว นั่น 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 กินได้ กินได้ ตัวดำบ่ ไม่ดำ กินได้ กินได้นะ โดนๆจะขึ้นตัวหนึ่งพี่น้อง ตัวหนึ่ง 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 สีดำ ใช่ล่ะ เห็นแต่เสียงฮ้องแวบๆ แวบๆ เอานี่บ่ เขาฮูเลย โอ้ย เขาฮูปูนะ ลึกเลย เป็นที่ นี่ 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 เอาตัวดำ ตัวดำ ตัวดำ งามงาม งาม ของหายากไอ้ หายาก ยากเด้อพี่น้องมื้อนี้ ยังไง เยอะเลย เยอะเลย เอาปลาทางกลางนั่นเด้ออ้ายเด้อ เปลี่ยนแผนแล้วแหละ ข้อยเปลี่ยนใจแล้วอ้าย ไม่เห็น ไปเห็นปลาทางกลางนั่นนี่ ตัวนึงปลาทางกลาง เห็นปะ โอ้ ตัวเยอะ ปลาทางกลาง ปลาทางกลาง ทำมันนี่ หนึ่ง สอง สาม ปึ๊บ ปลาทางก้าพี่น้อง นี่ครับตัวหนึ่ง ปลาทางก้า ปลาทางก้า ปึ๊บ นี่ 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 นี่อ่ะตัวหนึ่งจิ้งหรีด นี่ เห็นปะ ดำปี๋ๆอยู่น่ะ นี่ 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 เป็นที่ นี่ไงฮะ อ๋อ เป็นแนว ก็สิพ้อตัวหนึ่ง โอ้ย ได้ปลาทางกาเห็นปะ นั่นโดนแล้ว โดนแล้ว ปลาทางกา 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 ไป อ้าย ไป มันบ่ค่อยออกไหม มันมีตัวเล็ก ๆ ตัวน้อยๆก็มี น้อยเกิน แต่ก็บ่ค่อยออก บ่ค่อยขึ้นพี่น้อง นี่จั่งค่อยมาเลาะเบิ่งมื้อใหม่ นี่ก็มาเซอร์เวย์ครั้งแรกของปีครับพี่น้อง ครั้งแรกของปี ผลปรากฏว่าบ่ค่อยขึ้น มาโซนนั้น มาลองโซนนี้เบิ่งก่อนเนาะ ตามจริงก็มีหลายโซนนะครับ แต่ว่าเฮาก็บ่เคยทันได้เคยมาของจักเทื่อน่ะนะครับ ก็เลยมาลองเบิ่งก่อน ไป เดี๋ยวมื้ออื่นเช้าจั่งค่อยไปทอดกินนำกันเบิ่งพี่น้อง ให้ได้ปั่นกับข้าวเหนียว ไป พ้อกันมื้ออื่นเช้าครับ มื้อแรกก็เป็นตาแซ่บอยู่หนอขนมจีน เอามาฮอดเฮือนแล้วเด้อครับ นี่กำลังสิพากันเด็ดปีก เตรียมขัวนะครับเนาะ ใส่กันกับกินนู่นคุณแม่นำ เอาทุกคน สวัสดีครับ สวัสดีค่ะ สมาชิกอยู่ในครอบครัวเฮาพี่น้อง คุณแม่ สวัสดีค่ะทั้งคุณตี้ สวัสดีค่ะทั้งพี่ มันสิ อันดา สวัสดีค่ะทั้งคุณ หาไปหาน่ะต้น สวัสดีค่ะ อันนี้กินนู่นแม่แล้วซื้อไว้ตั้งแต่งานพุ่นล่ะพี่น้อง ได้มาขัวใส่กันกับตั๊กแตนกับขี้หลีดเฮาเนาะ กามเด้อพี่น้อง ส้มผักกาม ส้มผักกามกับหยังล่ะแม่ ลาบปลา เอาลาบปลา แล้วก็ขัวขี้นูนสิ่ง เดี๋ยวสิพากันหาข้าวกินก่อนเด้อครับ ข้าวเช้าเนาะ กับข้าวก็หลายอย่างหลายแนวอยู่ดอกพี่น้อง ได้ขัวขี้หลีด เอ้ย บ่แม่น หาขี้หลีด ได้ขัวขี้นูน ไปลองเบิ่งครับ มันบ่ทันออกดีปานใดเนาะ ขี้หลีดเนาะ เป็นครั้งแรกเนาะ แล้วมื้อใดอากาศร้อนๆ จั่งสิได้ไปหาไต่เบิ่งอีกเนาะครับเนาะ เดี๋ยวสำหรับคลิปนี้ก็สิพากันกินข้าวเช้ากันนะครับ ขอบคุณหลายๆ ที่มาร่วมคบขี้หลีดนำกันนะพี่น้อง มาร่วมกันไปเซอร์เวย์ขี้หลีดนำกัน มันปรากฏว่าบ่ค่อยออกปานใด เอาไว้ส่ำนี้ล่ะครับ ค่อยพ้อกันคลิปหน้าครับ สวัสดีครับ ทุกคนครับ ไปแล้ว สวัสดีครับ กินข้าวนำกันเด้อครับ